సర్వోన్నతిని చాటున నివసించువాడే సర్వశక్తి నీడను విశ్రమించువాడు. ప్రార్థన చేసుకుందాం. స్తోత్రం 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 స్తోత్రం. పరిశుద్ధుడా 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 పరిశుద్ధుడా. స్తుతి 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 స్తుతి. స్తోత్రం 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 స్తోత్రం. ఏసు రక్తమే చేయం, ఏసు రక్తమే చేయం, ఏసు రక్తమే చేయం, ఏసు రక్తమే ఆశ్రయం, ఏసు రక్తమే ఆశ్రయం, ఏసు రక్తమే ఆశ్రయం. యేసు రక్తం మా మీద ఉండును గాక. ఆమేన్. యేసు రక్తం మా మీద కంచిగా ఉండును గాక. ఆమేన్. యేసు రక్తం మమ్మల్ని కాపాడును గాక. ఆమేన్. యేసు రక్తం మమ్మల్ని పరిశుద్ధపరచును గాక. ఆమేన్. యేసు రక్తం మమ్మల్ని స్వస్థపరచును గాక. ఆమేన్. యేసు రక్తం సాతాను శక్తులు నాశనం చేయను గాక. ఆమేన్. యేసు రక్తం మాకు తోడుగా వచ్చును గాక. ఆమేన్. పరిశుద్ధుడా నీకు వందనాలు, స్తుతులు, స్తోత్రములు, స్తోత్రములు, స్తోత్రములు. యేసయ్య నీ పరిశుద్ధ శక్తి గల నామానికి కోట్ల కొలది కోట్ల కొలది కోట్ల కొలది వందనములు, స్తుతులు, స్తోత్రములు చెల్లించుకుంటున్నాం. పరిశుద్ధాత్మదేవ సహాయం చేయ ప్రభు. నీకు వందనాలు, స్తుతులు, స్తోత్రములు. ఈ పరిశుద్ధ దినాన, ఈ ప్రభు దినాన ప్రభు నీ పాదస్థానికి రాగలన కృపించినందుకే వందనాలు, స్తుతులు, స్తోత్రములు చెల్లించుకుంటున్నాము నాయన. అయా ఇదిగో ప్రభు నీ కృపను బట్టి, జాలిని బట్టి ప్రభు అయా ఉద్యోగం చేస్తున్న బిడ్డలందరూ కొరకే ప్రార్థిస్తున్నాం ప్రభు. వారి ఉద్యోగం వరకు మీకు తోడుగా ఉండమని వేడుకుంటున్నాం. ప్రయాణంలో తోడుగా ఉండమని వేడుకుంటున్నాం. భార్యాభర్తలను దీవించమని వేడుకుంటున్నాం. ఎత్తబడే కుటుంబాలకు ఆశీర్వదించమని వేడుకుంటున్నాం. ఉద్యోగులకు ఉద్యోగులను దయచేయమని వేడుకుంటున్నాం. వారి భార్యాభర్తల బిడ్డలను దీవించి ఎత్తబడే కుటుంబాలకు ఆశీర్వదించమని వేడుకుంటున్నాం నాయన. అయా ఇదిగో ప్రభు చేతుల కష్టజత మీద ఆధారపడి బ్రతుకుచు బిడ్డల కొరకే ప్రార్థిస్తున్న ఏ దినం బచ్చం ఆ దినం అనుగ్రహించమని వేడుకుంటున్నాం. భార్యాభర్తలను దీవించు ప్రభా. ఎత్తబడే కుటుంబాలకు ఆశీర్వదించు నాయన. అయా ఇదిగో ప్రభా వ్యాపారం చేస్తున్న బిడ్డల కొరకే ప్రార్థిస్తున్నాం నాయన. వారి భార్యాభర్తల బిడ్డలు దీవించండి. ఎత్తబడే కుటుంబాలకు ఆశ్రయించి నష్టపోకుండా కాపాడమని వేడుకుంటున్నాం. వయోవృద్ధులను దీవించిన ప్రభా. విధరాలను మీరు దీవించిన ప్రభా. తల్లిదండ్రులను మీరు దీవించిన ప్రభా. వారి యొక్క జీవితంలో తండ్రి మీరు చేసిన మేళ కొరకే వందనాలు. యవనస్తులు మీరు దీవించండి ప్రభా. వారు పడిపోకుండా, జారిపోకుండా, సాతాను చేతులు చిక్కబడకుండా ప్రతి ఒక్కరిని రక్షించమని కాపాడమని వేడుకుంటున్నాం నాయన. మా సండే స్కూల్ పిల్లలను, టీచర్స్ని ఆశ్రయించిన ప్రభా. ఎవరి బిడ్డ కుడికలను, టీచర్స్ని మీరు ఆశ్రయించండి తండ్రి. వాలంటీర్స్ను ప్రభా. వారి యొక్క కుటుంబాలను, వారి యొక్క ఉద్యోగాలను, వారి తల్లిదండ్రులను మీరు దీవించమని వేడుకుంటున్నాం. కృపగల దేవా నీకే వందనాలు, స్తుతులు, స్తోత్రములు. అయ్యా ఇదిగో నమ్ముటని వలన అయితే నమ్మువానికి సమస్తము సాధ్యమే అంటున్నాం ప్రభు. మేము నమ్ముచున్నాం ప్రభు. అతి శీఘ్రముగా అయా ఇదిగో ప్రభు ఈ యొక్క లాక్డౌన్ ఎత్తివేస్తున్నందుకే నీకు వందనాలు, స్తుతులు, స్తోత్రములు చెల్లించుకుంటున్నాం నాయన. అయా సంఘంలో పనిచేస్తున్న సంఘ కాపర్ల కొరకై, సువార్థికుల కొరకై, బైబిల్ స్త్రీల కొరకై తండ్రి నీకు స్తోత్రములు. వారు చేస్తున్న పరిచయ కొరకే నీకు వందనాలు. అయా ఇదిగో ప్రభు 30 60 100 వారి పరిచయను మీరు ఆశీర్వదించమని వేడుకుంటున్నాము తండ్రి. నీకు స్తోత్రములు, స్తోత్రములు, స్తోత్రములు అయినా. మా దేశమును కాపాడిన ప్రభు. దేశ నాయకులు రక్షించండి ప్రభు. అయా మా రాష్ట్రంలో కాపాడే రాష్ట్ర నాయకులు మీరు రక్షించండి ప్రభు. మా నెల్లూరు పట్టణాన్ని అధికారుల ప్రజలు మీరు దీవించండి ప్రభు. మా చుట్టుపక్కల ఉన్న వారిని మీరు దీవించండి, ఆశీర్వదించమని వేడుకుంటున్నాము తండ్రి. అయా మా దేశంను కాపాడుటకు ప్రయత్నం చేస్తున్న త్రివిధ దళాల కొరకే ప్రార్థిస్తున్నాం ప్రభు. ఎయిర్ ఫోర్స్ అధికారుల జవాన్లు మీరు దీవించండి ప్రభు. ఆర్మీని అధికారుల జవాన్లు మీరు దీవించండి ప్రభు. నేవీని అధికారుల జవాన్లు మీరు దీవించమని వేడుకుంటున్నాం నాయన. బార్డర్ సెక్యూరిటీ ఫోర్స్ అధికారుల జవాన్లు మీరు దీవించమని వేడుకుంటున్నాము తండ్రి. నీకు స్తోత్రములు. అయా మావోయిస్టులకి ప్రభుత్వానికి మధ్య శాంతి సమాధానాలు దయచేయమని వేడుకుంటున్నాము నాయన. అయా నీకే వందనాలు, స్తుతులు, స్తోత్రములు చెల్లించుకుంటున్నాము తండ్రి. అయా ఇదిగో ప్రభు రైతులను బట్టి ప్రార్థిస్తున్న ప్రభు. నష్టపోకుండా కాపాడండి ఆయన. ఈ కరోనా వైరస్ వల్ల ప్రభు నా తండ్రి పంటలు కోసేవాళ్ళు తక్కువైపు ప్రభు. అయా పండిన పంటను అమ్ముకోలేని పరిస్థితులకు వస్తున్నారు ప్రభు. మరి యొక్క లాక్డౌన్ వలన ప్రభు అనేక మంది ఇబ్బందులు ఎదురవుతున్నారు నా ప్రభు. అయ్యా అటువంటి వారికి సహాయం దయచేయమని వేడుకుంటున్నాం. అయ్యా భోజనాలు చేయలేక ప్రభు నా తండ్రి వండుకోలేని పరిస్థితుల్లో ప్రభు, ఆశ్రయం లేని పరిస్థితుల్లో ప్రభు అనేక మంది పేదవారు ఉన్నారు ప్రభు. వారిని ఆదుకోమని వేడుకుంటున్నాము నాయన. నీకు వందనాలు, స్తుతులు, స్తోత్రాలు. అలాంటి వారిని జ్ఞాపకం చేసుకుంటూ ఇదిగో స్వచ్ఛంద సంస్థలు ప్రభు అనేక మంది భోజనాలు సిద్ధపరిచి అయా కొంతమందికి అందిస్తున్నారు ప్రభు. వారిని బట్టి నీకు స్తోత్రాలు. సంస్థలు కూడా నువ్వు ఆశీర్వదించమని వేడుకుంటున్నాం ప్రభు. నీకు స్తుతులు, స్తోత్రములు చెల్లించుకుంటున్నాం. అలాగే ప్రభు ప్రభుత్వం వారు ఎన్నో రాయితీలు ప్రకటిస్తున్నారు ప్రభు. అవన్నీ కూడా పేదవారికి చేరినట్లు ప్రభు సహాయం దయచేయమని వేడుకుంటున్నాము. అయ్యా ఈ యొక్క లాక్డౌన్ వలన ప్రభు ఏ ప్రమాదం లేకుండా ప్రభు అయ్యా ఇదిగో తండ్రి ప్రతి ఒక్కరూ తమ సొంత అయా నియంత్రించుకొని ప్రభు ప్రభుత్వంతో ఏకీపించుటకు సహాయం దయచేయమని వేడుకుంటున్నాం. మెట్టుకు ప్రభు మా నెల్లూరు పట్టణంలో అనేక మంది దీని బారిన బడి ఉండగా ప్రభు అయా చాలా మందికి సోకి ఉండగా వారందరినీ స్వస్థపరచమని వేడుకుంటున్నాం. నీకు వందనాలు, స్తుతులు, స్తోత్రములు చెల్లించుకుంటున్నాం. మెట్టుకు ప్రభు మా సంఘస్థులందరినీ మీరు ఆశ్రయించండి, భద్రపరచండి, దీవించండి. మీ నామానికి మహిమకరంగా ప్రభుత్వంతో సహకరించి ప్రభు ఎవరు కూడా ఇంట్లో నుంచి బయటికి వెళ్లకుండా తమను ప్రభు జాగ్రత్త చేసుకున్నట్టుకు అయా తమ కుటుంబీకులను జాగ్రత్త చేసుకున్నట్టుకు ఇతరులను కూడా జాగ్రత్త చేసుకున్నట్టుకు సహాయము దయచేయమని మా ప్రార్థన అంగీకరించమని ఈ యొక్క ఈస్టర్ సండే రోజున ఈ యొక్క పునరుద్ధాన దినాన్ని ప్రభు మేమందరం కూడా సంతోషించినట్లు నీ వాక్యం ద్వారా మమ్మల్ని ఆదరించమని నీ దాసుని మరుగు చేసి ప్రభు నువ్వు మాట్లాడమని నీ స్తుతించుకుంటూ గణపరుచుకుంటూ అడుగు వాటికంటే ఊహించి వాటికంటే అత్యధికముగా చేయగల నీ చేతులకు సమర్పించుకుంటూ యేసుక్రీస్తు శ్రేష్టమైన నామములో అడుగుచున్నాము తండ్రి. ఆమేన్. ప్రియమైన దేవుని సంగమా, మీకందరూ కూడా యేసయ్య పరిశుద్ధ నామంలో వందనాలు, శుభాలు తెలియజేస్తున్నాను.
నిజముగా నేను ఈ రీతిగా మిమ్మల్ని కలుసుకోవడం దేవుని యొక్క కృప. ఎందుకంటే శుభశుక్రవారపు ఆరాధన జరగదు అనేటువంటి పరిస్థితుల్లో, ఈస్టర్ ఆరాధన జరగదు అనే పరిస్థితుల్లో దేవుడు ఇలాంటి మీడియా ద్వారా మిమ్మల్ని కలుసుకోవడానికి, దేవుని యొక్క వాక్యం వినిపించుటకు ఆయన ఇచ్చినటువంటి కృపను బట్టి దేవునికి స్తోత్రాలు చెల్లిస్తున్నా. మరి మీడియా వారికి కూడా నేను వందనాలు తెలియజేస్తూ ఉన్నాను. యేసుక్రీస్తు ప్రభు శిలువలో పలికినటువంటి 7 మాటలను నేను జ్ఞాపకం చేస్తున్నాను. మొదటి మాట మనకు అందరికీ తెలుసు, అయినా ఒకసారి మేము మీతో మాట్లాడుచున్నాను. మొదటి మాట, తండ్రి వీరేమి చేయుచున్నారో వీరెరుగురు గనక వీరిని క్షమించుము అనేటువంటి మాట లూకా సువార్త 23వ అధ్యాయంలో 34వ వచనంలో మనం చూస్తున్నాం. రెండవ మాట, నేడు నీవు నాతో కూడా పరదేశంలో ఉందువు అనేటి మాట మరి లూకా సువార్త 23వ అధ్యాయంలో 43వ వచనంలో మనం చూడగలుగుతున్నాం. మూడవ మాట, అమ్మా ఇదిగో నీ కుమారుడు, ఇదిగో నీ తల్లి అనేటువంటి మాట యోహాను సువార్త 19వ అధ్యాయము 26, 27 వచనాల్లో మనము చూడగలుగుతున్నాము. నాలుగవ మాట, నా దేవా నా దేవా నన్నెందుకు చెయ్యి విడిచితివి అనేటువంటి మాట మార్కు సువార్త 15వ అధ్యాయము 34వ వచనం మనము చూడగలుగుతున్నాం. ఐదవ మాట, నేను తప్పుకొనుచున్నాను అనేటువంటి మాట యోహాను సువార్త 19వ అధ్యాయము 28వ వాక్యంలో మనం చూడగలుగుతున్నాం. ఆరవ మాట, సమాప్తమైనది అనేటువంటి మాట యోహాను సువార్త 19వ అధ్యాయము 30వ వచనంలో మనము చూడగలుగుతున్నాం. చివరిగా యేసుక్రీస్తు ప్రభు శిలువలో పలికినటువంటి చివరి మాట 7వ మాట, తండ్రి నీ చేతికి నా ఆత్మను అప్పగించుకొనుచున్నాను అనేటువంటి మాట లూకా సువార్త 23వ అధ్యాయము 46వ వచనంలో మనం చూస్తున్నాం. వాక్య సందేశానికి వెళ్ళక ముందు చిన్న ప్రార్థన మనం చేసుకుందాం. దయచేసి అందరూ తల్ల వంచి కళ్ళు మూసుకొని దైవారాధనలో మనము కొనసాగునట్లు, దేవుడు మనతో మాట్లాడగలిగినట్లు మనం ఒకసారి కళ్ళు మూసుకుందాం. ప్రేమగల తండ్రి, పరిశుద్ధుడా, నీకు వందనాలు, స్తుతులు, స్తోత్రాలు. యేసు నీవు శిలువలో పలికినటువంటి ఆ 7 మాటలను మేము ధ్యానం చేసుకునిచుండగా నీ వాక్యాన్ని చెప్పడానికైతేనేమి, బోధించుటకు అయితేనేమి, వివరించుటకు అయితేనేమి నాకు కానీ మాకు కానీ ఎవరికీ అధికారం లేదు. అయినప్పటికీ నీవు పలికిన మాటలు పరిశుద్ధాత్మ ద్వారా మాకందరికి వినిపించి మా జీవితాల్లో ఒక్కోసారి ప్రభు ఉజ్జీవింప చేసుకుని మా జీవితాల్లో ప్రభు నీ వాక్యం ద్వారా హెచ్చరించబడి మేము ప్రభు ఒక నూతనమైనటువంటి జీవితంలోకి ఒక నూతన దర్శనము కలిగి అయా పరిశుద్ధముగా జీవించుటకు ఈ యొక్క 7 వాక్యాలు మాకు సహాయము చేయనట్లు పరిశుద్ధాత్మదేవ మాతో మాట్లాడమని నీ దాసును మరుగు చేసి వింటున్న వారిని మరుగు చేసి నీవే మాకు బోధించమని యేసయ్య నామములో అడుగుచున్నాము తండ్రి, ఆమేన్. హల్లెలూయా. ప్రియమైన దేవుని బిడ్డలారా, ఈ యొక్క విషయంలో నేను చాలా సంతోషిస్తున్నాను. అదేంటంటే మన ఆరాధన క్రమంలో ప్రతి శుభ శుక్రవారము ఒక్కొక్క మాట ఒక్కొక్కరు వివరించడము అది ఆనవాయితీగా మనకు వస్తుంది. అయితే ఈరోజు దేవుడు ఈ 7 మాటలు నేను చెప్పడానికి దేవుడు నాకు అనుగ్రహించిన సమయమని నేను అనుకుంటూ ఉన్నాను. కనుక సమయం ఎక్కువలేదు కనుక ముందుగా మనము మొదటి వాక్యాన్ని మనము జ్ఞాపకం చేసుకుంటున్నాం. అదేంటంటే మొదటి మాట, తండ్రి వీరేమి చేయుచున్నారో వీరు ఎరుగురు గనక వీరిని క్షమించుము అనే మాట. అయితే ప్రియమైన సంగమా, 7 మాటలు కూడా 7 ప్రవచనాలుగా మనం దేవుని యొక్క వాక్యంలో చూడగలం. అది ముందుగానే ప్రవచించినట్లుగా ఆ ప్రవచనానుసారంగా ఈ 7 మాటలు యేసు పలికినట్లుగా మనం చూస్తాం. మొదటి మాట యెషయా గ్రంథము 53వ అధ్యాయము 12వ వచనం ప్రకారము అది ఒక ప్రవచనము. రెండవ మాట మత్తయి సువార్త 1వ అధ్యాయము 21వ వచనం ప్రకారము అది ప్రవచనము. మూడవ మాట లూకా సువార్త 2వ అధ్యాయము 35వ వచనం ప్రకారము అదొక ప్రవచనం. నాలుగవ మాట కీర్తనలు 22వ కీర్తన 1వ వచనము ప్రవచనము. ఐదవ మాట కీర్తనలు 69వ కీర్తన 21వ వచనము ప్రవచనము. ఆరవ మాట కీర్తనలు 22, 31 వచనము ప్రవచనము. చివరగా 7వ మాట కీర్తన 31, 5వ వచనము ప్రవచనం. కనుక ఈ ప్రవచనానుసారంగా యేసుక్రీస్తు ప్రభు శిలువలో ఆయన మాటలు పలికినట్టుగా 7 మాటలు పలికినట్టుగా మనం చూస్తున్నాం. మొదటి మాట యొక్క వివరణ మనం జ్ఞాపకం చేసుకున్నట్లయితే అది చాలా అద్భుతమైనటువంటి ప్రార్థన. ఈ అద్భుతమైన ప్రార్థన, తండ్రి వీరేమి చేయుచున్నారో వీరికి తెలియదు కనుక వీరిని క్షమించుము అని ఆయన చెప్పిన మాటలో ప్రియమైన దేవుని బిడ్డలారా ఒక మాట జ్ఞాపకం చేస్తున్నాను. పరిశుద్ధాత్మ దేవుడు మాట్లాడునుగాక, ఆమేన్.
తండ్రి వీరేమి చేస్తున్నారో వీరు ఎరుగురు గనుక వీరిని క్షమించుము అనేటువంటి ప్రార్థన ప్రస్తుతానికి వీరేమి చేస్తున్నారో ఆయన వివరించలేదు. ఈ పరిసయ్యులు ఎలా ఆయన్ని హింసిస్తున్నారో లేక ఈ రోమా ప్రభుత్వం వారు ఏ రీతిగా ఆయన్ని సిలువకేసి కొడుతున్నారో ఆయన వివరించలేదు. ఆయన వీరేమి చేస్తున్నారు అన్నప్పుడు అక్కడున్నటువంటి వారి గురించి చాలామంది చాలా రకాలుగా అనుకుంటూ ఉంటారు. అక్కడున్నటువంటి పరిసయ్యులు కానీ, అక్కడున్నటువంటి యాజకులు కానీ, అక్కడున్నటువంటి ప్రధాన యాజకుడు కానీ, అక్కడున్నటువంటి యూదా ఇస్కరియోతు కానీ ఈ రీతిగా అందరిని చూసి చెప్పాడేమో అనుకుంటున్నారు. కానీ అలా చెప్పలేదు. ఆయన ప్రభు ఈ మాట చెప్పినప్పుడు ఇది 3 కాలాలకు సంబంధించిన మాటగా మనం జ్ఞాపకం చేసుకోవాలి. త్రికాలాలకి సంబంధించినటువంటి త్రికాలము అంటే మరి భూత వర్తమాన భవిష్యత్ కాలాల్లో ఉన్నటువంటి ప్రతి ఒక్కరు చేసిన పాపములు అనగా యేసుక్రీస్తు ప్రభు ముందున్న వాళ్ళు వారు చేసిన తప్పిదములు, యేసుక్రీస్తుతో ఉన్నటువంటి వారు చేసినటువంటి పాపములు, యేసుక్రీస్తు తర్వాత వచ్చేటువంటి వాళ్ళు చేసిన తప్పిదములు అనగా ఈ త్రికాలంలో ఉన్నటువంటి వారందరూ కూడా చేసిన తప్పిదములు ఒకేసారి ప్రభు తండ్రితో ఒప్పుకుంటూ, తండ్రి వీరేమి చేస్తున్నారో వీరిని క్షమించమని ఆయన చెప్తూ ఉన్నాడు. కనుక అట్ ప్రజెంట్ వాళ్ళు పరిశీలన చేస్తున్నటువంటి తప్పులుగా, లేకపోతే యూదులు చేసినటువంటి తప్పులుగా, లేకపోతే రాను వారు చేసిన తప్పులుగా అని అనుకోవచ్చు. కానీ అలా అనుకోవడానికి వీలు లేదు. ఎందుకంటే ఒకవేళ అక్కడున్న వారి పాపములే క్షమించబడితే మిగతా వారి యొక్క పాపములు క్షమించబడడం ఎట్లు? అది ఎలా జరుగుతుంది? కనుక ఆయన చేసిన ప్రార్థన అక్కడున్న వాళ్ళ కోసమైతే, ఆయన చీలలు కొట్టిన వాళ్ళ కోసమే అయితే, ఆయన కాళ్ళల్లో చీలలు కొట్టిన వాళ్ళ కోసం అయితే, లేక ఆయన సిలువ వేసిన వారి కోసం మాత్రమే అయితే మిగతా వాళ్ళ యొక్క పాపములు ఎలా క్షమించబడాలి? మిగతా వాళ్ళ యొక్క పాపములు క్షమించబడడానికి ఎప్పుడు ప్రార్థన చేయాలి? కనుక అలా కాదు. కానీ ఇది ఎలా అర్థం చేసుకోవాలంటే ముందున్నటువంటి ఆదాము నుంచి కూడా యేసు ప్రభు దగ్గరకు ఉన్నవాళ్ళు, యేసు ప్రభుతో ఉన్నవాళ్ళు, ఆ తర్వాత యేసు ప్రభు తర్వాత వచ్చేటువంటి అందరూ సర్వకాలాల్లో ఉన్నటువంటి ప్రతి మానవుని యొక్క పాపము క్షమించమని తండ్రితో ఆయన గొప్ప ప్రార్థన చేశాడు. కనుక ఈ గొప్ప ప్రార్థన అర్థం చేసుకునే సమయంలో పరిశుద్ధాత్మ దేవుడు నీకు నాకు చెప్పే మాట ఏంటంటే, నీ కొరకు కూడా నా కొరకు కూడా యేసుక్రీస్తు ప్రభు మనందరి కొరకు కూడా ఆయన శిలువలో ఈ ప్రార్థన చేసినట్టుగా మనం చూస్తున్నాం. నీ కొరకు మాత్రమే కాదు, నా కొరకు మాత్రమే కాదు, ప్రపంచంలో ఉన్న ప్రతి ఒక్కరి కొరకు, ప్రతి ఒక్కరు క్షమించబడాలని, ప్రతి ఒక్కరు దేవునితో సమాధానపరచబడాలని, ప్రతి ఒక్కరు క్షమాపణ పొందుకొని పరలోక రాజ్య వారసులుగా అవ్వాలని ఆయన తండ్రితో మాట్లాడినట్టుగా, తండ్రితో ఆయన ప్రార్థన చేసినట్టుగా మనం చూస్తాం. కనుక ఆయన ఆ మాట చెప్పినప్పుడు ఆయన ఉన్నటువంటి ఒక తలంపు ఏంటంటే, తండ్రి అని, తనకు ఆయన తండ్రి ఉన్నాడని, తండ్రికి ఈయన కుమారుడు ఉన్నాడని, వారికి ఒక సంబంధము కలిగి ఉన్నారని, కనుక ఈ ప్రార్థన దేవుడు వింటాడని, దేవుడు క్షమిస్తాడని, క్షమించినప్పుడు ఆ క్షమాపణ అందరికీ వర్తిస్తుందని ఆయన ఆ ప్రార్థన చేస్తున్నాడు. కనుక ప్రియమైన దేవుని బిడ్డలారా, దేవుని యొక్క క్షమాపణ అందరి కొరకు అనేటువంటిది మనం ఇక్కడ తెలుసుకుంటున్నాం. ఈ క్షమాపణతో కూడినటువంటి ప్రార్థన, వీరేమి చేస్తున్నారో వీరెరుగురు కనుక వీరిని క్షమించుము అనేటువంటి మాట చాలా గంభీరమైన ప్రార్థనతో కూడుకుని ఉన్నట్టుగా నేను జ్ఞాపకం చేస్తున్నాను. రెండవ మాట నేను జ్ఞాపకం చేస్తున్నాను ప్రియమైన దేవుని బిడ్డలారా, నేడు నీవు నాతో కూడా పరదైసులో ఉందువు అనేటువంటి మాట లూకాసు సువార్త 23వ అధ్యాయంలో ఉన్నటువంటి మాట మనము జ్ఞాపకం చేసుకుంటాం. లూకాసు సువార్త 23వ అధ్యాయము 43వ వచనాన్ని మనం చదువుకుంటున్నాం. అందుకైన వానితో, నేడు నీవు నాతో కూడా పరదేశులో ఉందువని నిశ్చయముగా నీతో చెప్పుచున్నాను అనెను. ఈ మాటకు ముందు కొంత వివరణ ఇక్కడ జరుగుతూ ఉంది. అది మనము 39వ వచనం నుంచి కూడా మనము చదివితే అందులో వివరణ ఉన్నది. వేలాడవేయబడిన ఆ నేరస్తులలో ఒకడు ఆయనను దూషించుచు, నీవు క్రీస్తువు కదా, నిన్ను నీవు రక్షించుకునుము, మమ్మును కూడా రక్షించమని చెప్పాను. అయితే రెండవ వాడు వానిని గద్దించి, నీవు అదే శిక్షా విధిలో ఉన్నావు గనుక దేవునికి భయపడవా? మనకైతే ఇది న్యాయమే, మనము చేసిన వాటికి తగిన ఫలము పొందుచున్నాము గాని ఈయన ఏ తప్పిదమును చేయలేదని చెప్పి ఆయనను చూచి, యేసు, నీవు నీ రాజ్యములోనికి వచ్చినప్పుడు నన్ను జ్ఞాపకము చేసుకొనమనెను. అందుకు ఆయన వానితో, నేడు నీవు నాతో కూడా పరదేశులో ఉందువని నిశ్చయముగా నీతో చెప్పుచున్నాను నేను. ప్రియమైన దేవుని బిడ్డలారా, మనం జ్ఞాపకం చేసుకుంటే ఈ యొక్క వాక్యంలో
ఇద్దరు దొంగలు మనం చూడవచ్చు. యేసుక్రీస్తు ప్రభువుకు కుడివైపున ఒక దొంగ, ఎడమ వైపున ఒక దొంగ సిలువ వేయబడినప్పుడు ఆ ఎడమ వైపునటువంటి దొంగ ఈ రీతిగా ప్రభుతో మాట్లాడుతున్నాడు. నీవు క్రీస్తువు కదా, నిన్ను నీవు రక్షించుకునుము, మమ్మను కూడా రక్షించమని చెప్పాను. ఆ దొంగ ఏమంటాడంటే, నీవు క్రీస్తు కదా, నువ్వు దేవుని కుమారుడు కదా, నువ్వు రాబోతున్నటువంటి మెస్సయ్య కదా, అలాంటప్పుడు నిన్ను వాళ్ళు ఎలా సిలువేయగలిగారు? వారు సరే సిలువేశారు, అయితే నీవు రక్షించుకున్నట్టుగా నీకు శక్తి లేదా, నీకు అధికారం లేదా? కాబట్టి నిజంగా నువ్వు క్రీస్తు అయితే, నిజంగా దేవుని కుమారుడు అయితే, నిజంగా మెస్సయ్య అయితే నీవు దిగి నిన్ను రక్షించుకో, నన్ను కూడా రక్షించు. అయితే ప్రియమైన దేవుని బిడ్డలారా, ఇక్కడ ఇది ఒక పర్సనల్ సల్వేషన్ కొరకు కాదు, లేక వ్యక్తిగతమైనటువంటి రక్షణ కొరకు అతను అడుగుతున్నప్పటికీ, అక్కడ యేసు ప్రభుని ప్రశ్నిస్తున్నప్పటికీ, యేసు ప్రభు లోకానికి వచ్చింది ఏదో ఒక్కసారికి ఆ సిలువలో ఒక వ్యక్తి కోసం కాదు. నిన్నాక నేను ముందు చెప్పినట్టుగా సర్వలోకములో ఉన్నటువంటి సర్వ మానవాళికి ఆయన రక్షణ ఇవ్వడానికి ఆయన శిలువ మీద రక్తం కార్చుటకు ఆయన వచ్చాడు. కనుక ఏదో ఒక వ్యక్తి కోసం కాదు, అక్కడ సేవకుడు ఇద్దరు దొంగల కోసం మాత్రమే కాదు, ప్రపంచమంతట్లో ఉన్నటువంటి ప్రతి మానవుని యొక్క పాపములు క్షమించుటకు ఆయన శిలువ మీద రక్తం చిందించుటకు ఆయన శిలువ ఎక్కి ఉన్నాడు. ఆ సందర్భంలో ఈ యొక్క దొంగ ఆ యేసును నిందిస్తూ ఒక మాట అంటూ ఉంటే, రెండవ దొంగ ఈ రీతిగా మాట్లాడుతున్నాడు. అయితే రెండవ వాడు వానిని గద్దించి, నీవు అదే శిక్షా విధిలో ఉన్నావు గనుక దేవునికి భయపడవా? అనగా మొదటి దొంగకు, అనగా ఈ మాట మాట్లాడిన దొంగకు దేవునందు భయభక్తులు లేనట్టుగా అక్కడ కనిపిస్తుంది. దేవునందు భయభక్తులు కలిగి ఉన్నట్లయితే ఆ దొంగ అసలు దొంగతనం చేసేవాడు కాదు, బందిపోటుగా మారేవాడు కాదు, ఈ శిక్షకు అర్హుడేవాడు కాదు. ఒకవేళ దొంగకు ఆ భయం ఉండుంటే, దేవుని భయం ఉండుంటే యేసును ఆ రీతిగా మాట్లాడేవాడు కాదు. కనుక రెండవ దొంగ ఏమంటాడంటే, నువ్వు దేవునికి భయపడవా? నువ్వు దేవునికి భయపడవా? మనము చేసినటువంటి తప్పిదములకు మనము ఈ శిక్ష అనుభవిస్తున్నాము, ఆ రియలైజేషన్ నీకు లేదా? నువ్వు మనసులో ఆలోచించట్లేదా? మనం చేసిన ప్రతి తప్పుకు ఈరోజు ఈ మరణశిక్ష అనుభవిస్తున్నాము. కానీ యేసు అయితే ఏ తప్పిదమును చేయలేదు అని ఒక గొప్ప తీర్పు అక్కడ ఆయన ఇస్తూ ఉన్నాడు. ఆయనైతే యేసు అయితే ఏ తప్పు చేయలేదు, ఆయనకు ఈ మరణశిక్ష అనేది అన్యాయము అని ఆ దొంగతో చెప్తూ ఇటువైపు తిరిగి ప్రభుతో మాట్లాడుతున్నాడు. ఏం మాట్లాడుతున్నాడంటే, యేసును చూచి, యేసు నీవు నీ రాజ్యములోనికి వచ్చినప్పుడు నన్ను జ్ఞాపకము చేసుకొనుము అని. అనగా ఈ మాట ఎలా అంటే, యేసు మొదటి మాట ఏ రీతిగా అయితే, తండ్రి వీరేమి చేయుచున్నారో వీరెరువురు గనుక వీరిని క్షమించుము అని చెప్పేటువంటి ప్రార్థన ఈ దొంగ హృదయాన్ని మార్చివేసింది, ఈ దొంగ యొక్క ఆలోచనలు మార్చివేసింది, ఈ దొంగ యొక్క ప్రవర్తన మార్చివేసింది, ఈ దొంగ యొక్క విధానము మార్చివేసింది. ఆ ప్రార్థన, మొదటి ప్రార్థన ఈ దొంగ జీవితాన్ని మార్చివేసి, ఆ ప్రార్థన యొక్క శక్తి ఈ దొంగ జీవితంలో ప్రవేశించి ఈ దొంగ అంటున్నాడు, యేసు నీ రాజ్యములో, అనగా యేసుని రాజుగా గుర్తించాడు, రాజుగా అంగీకరించాడు. అదే దొంగ అటువైపు ఉన్నాడు, అతడు యేసును రాజుగా గుర్తించలేదు, యేసును దైవ కుమారుగా గుర్తించలేదు, యేసునందు విశ్వాసం ఉంచలేదు, యేసును ఆ రీతిగా సంబోధించలేదు. ఆ రెండవ దొంగ ఏంటంటే హేళన చేయడానికే సరిపోయింది. కానీ ఈ దొంగ అయితే మాట అంటున్నాడు, నీ రాజ్యములోనికి వచ్చినప్పుడు నన్ను జ్ఞాపకం చేసుకో. అనగా ఈ దొంగకు ఒక ఉద్దేశం లేక ఒక నిరీక్షణ కలిగింది. ఏంటంటే, ఇట్ ఈస్ నాట్ ఫినిష్డ్. ఈ జీవితం అనేది ఇక్కడితో అంతమైనది కాదు. ఈ జీవితం తర్వాత ఒక జీవితం ఉంది. ఆ జీవితాన్ని నేను సురక్షితంగా, ఆ జీవితంలో నేను సంతోషంగా, ఆ జీవితంలో నేను సుఖంగా ఉండాలని కోరుకుంటున్నాను. ఆ జీవితానికి అధికారి ఎవరంటే ఇదిగో ఈయనే. కనుక ఈయన మరణాంతరము తర్వాత వచ్చేటువంటి జీవానికి ఈయనే అధికారి. కనుక యేసు నీవు నీ రాజ్యంలోనికి వచ్చినప్పుడు, అనగా నువ్వు రాజువై నీ రాజ్యంలోకి వచ్చినప్పుడు నన్ను జ్ఞాపకం చేసుకో. నేను ఇలాగా మరణించి నేను నాశనం అయిపోవాలని కోరుకోవట్లేదు, అది నీ చేతుల్లో ఉంది. నువ్వు రాజు కనుక అధికారం నీ చేతుల్లో ఉంది. కనుక నువ్వు అలాంటి అధికారము కలిగి వచ్చినప్పుడు నన్ను ఈ దీనిని జ్ఞాపకం చేసుకో. నేను నిన్ను విశ్వసిస్తున్నా, నీ మాట యందు నమ్మకం వస్తున్నా, నువ్వు రాజుగా గుర్తిస్తున్నాను, రాజుగా అంగీకరిస్తున్నాను, నీకు ఒక రాజ్యం ఉంది,
అని నమ్ముచున్నా. మరి యేసుక్రీస్తు ప్రభు ఆయనలాగే శిలువలో వేలాడుతున్నాడు, ఆయనలాగే ఆయన రక్తము కారుతూ ఉంది, ఆయనలాగే మరణశిక్ష అనుభవిస్తున్నాడు. మరి ఈ దొంగ ఏ రీతిగా యేసుక్రీస్తును రాజుగా చూడగలుగుతున్నాడు? అందరూ యేసు ప్రభును ఒక దొంగగా, ఒక బందిపోడు దొంగగా, ఒక శిక్షార్హుడుగా, మరణానికి తగినటువంటి దోషిగా అందరూ చూస్తుంటే ఈ దొంగ మాత్రము యేసు ప్రభు అలా చూడలేదు. అది ఎలా సాధ్యం? అదే శిక్ష అనుభవిస్తున్నటువంటి ఇంకొక దొంగ యేసుని హేళన చేస్తూ ఉంటే, అదే సమయంలో ఈ దొంగ యేసును ఒక రాజుగా చూస్తున్నాడు, యేసును ఒక అధికారిగా చూస్తున్నాడు, యేసును జీవమిచ్చేవాడుగా చూస్తున్నాడు. యేసు ఇంతటితో అంతమైపోడు, యేసు దీని తర్వాత సజీవుడిగా ఉంటాడు, యేసు సజీవుడిగా వచ్చినప్పుడు నన్ను కూడా సజీవుడిగా చేస్తాడు అనేటువంటి ఆ విశ్వాసంలోనికి రావడం అనేది నిజంగా ప్రియమైన దేవుని బిడ్డలారా, అది దేవుడిచ్చేటువంటి వరమే అనుకుంటున్నా. సేమ్ అదే విధానంలో ఇద్దరు మరణిస్తూ ఉంటే, శిలువ మీద ఎక్కువ ఉంటే, ఒక వ్యక్తి ఇంకొక వ్యక్తిని రాజుగా గుర్తించడం ఏంటి? ఆయన రాజుగా అయితే ఇలాగెందుకు అనుభవిస్తాడు శిక్ష? ఎందుకు మరణిస్తాడు శిలువలో? మరి ఈ దొంగ అయితే దీన్ని మించి ఆలోచన చేస్తూ ఉన్నాడు, అధిగమించి దేవునిని స్తుతిస్తూ గణపరుస్తున్నాడు మనసులో. నీవు దైవ కుమారుడు, నీ చేతిలో సమస్తం ఉన్నది కనుక నీ రాజ్యంలోనికి వచ్చినప్పుడు నన్ను నీవు జ్ఞాపకం చేసుకో. ఒక చిన్న ప్రార్థన చేస్తున్నాడు యేసుతో, నీవు నీ రాజ్యంలో వచ్చినప్పుడు నన్ను నువ్వు జ్ఞాపకం చేసుకో. ప్రేమైన దేవుని బిడ్డలారా, అప్పుడు యేసు అంటున్నాడు, అందుకు యేసు వానితో, నేడు నీవు నాతో కూడా పరదేశంలో ఉందువని నిశ్చయముగా నీతో చెప్పుచున్నాను. కనుక ప్రేమైన దేవుని బిడ్డలారా, ఈ జీవితము ఇంతటితో అంతము కాదు. నువ్వు అనుకున్నట్టుగానే ఒక పరదేశం ఒకటి ఉన్నది, అక్కడికి నేను తీసుకెళ్తాను. ఎందుకంటే నువ్వు అడిగావు కదా జ్ఞాపకం చేసుకోమని, ఆ పరదేశికి నేను రాజుని, అక్కడికి నేను తీసుకెళ్తాను. కాబట్టి నిశ్చయముగా నీవు నాతో కూడా ఈరోజు ఖచ్చితంగా ఆయన చెప్తూ ఉన్నాడు, ఇది నిశ్చయము అని చెప్తున్నాడు, నువ్వు తప్పనిసరిగా నా దగ్గర ఉంటావు అని చెప్తున్నాడు. కనుక ప్రార్థన చేసే ప్రతి ప్రార్థన దేవుడు ఆలకిస్తాడు, ప్రతి ప్రార్థనకు ఆయన జవాబిస్తాడు, ఒక నిశ్చిత నీకు నాకు అనుగ్రహిస్తాడు. కనుక ఆయన శిక్ష పొందుకున్నది ఆయన చేసిన తప్పుదమ్ములకు కాదు, ప్రపంచమంతటిలో ఉన్నటువంటి ప్రతి పాపి యొక్క పాప క్షమాపణ కొరకు ఆయన శిలువలో వేలాడినట్టుగా మనము చూస్తూ ఉన్నాం. కనుక యేసుక్రీస్తు ప్రభు యొక్క శిలువ ఆయనది తప్పు చేశాడని కాదు, కానీ ఆయన ఎలాగా చనిపోతాడు, ఎలాగా రక్తం కారుస్తాడు, ఎందుకు ఈ లోకానికి వస్తాడు, ఇవన్నీ కూడా యేసు కంటే ముందు ప్రవక్తలందరూ కూడా ప్రవచించినట్లుగా మనం చూస్తాం. కనుక యేసుక్రీస్తు రక్షణ విషయంలో మనము ఈ విషయాన్ని జ్ఞాపకం చేసుకోవచ్చు. ఆ ప్రవచనం ఒక్కసారి మీ కొరకు నేను చదవాలని కోరుతున్నాను. యెషయా గ్రంథము 53వ అధ్యాయంలో ఉన్నటువంటి కొన్ని మాటలు నేను చదువుతున్నాను. నిశ్చయముగా అతడు మన రోగములను భరించెను, మన వ్యసనములను వహించెను, ఆయనను మొత్తబడిన వాని గాను, దేవుని వలన బాధింపబడిన వాని గాను, శ్రమనొందిన వాని గాను మనం అతడిని ఎంచితిమి. మన అతిక్రమ క్రియలను బట్టి అతడు గాయపరచబడెను, మన దోషములను బట్టి నలుగొట్టబడెను, మన సమాధానమర్థమైన శిక్ష అతని మీద పడెను, అతడు పొందిన దెబ్బల చేత మనకు స్వస్థత కలుగుచున్నది. యెహోవా మన అందరి దోషమును అతని మీద మోపెను, అతడు దౌర్జన్యము నొందెను, బాధింపబడినను అతడు నోరు తెరవలేదు. వదకు తేబడు గొర్రె పిల్లయు, బొచ్చు కత్తిరించు వాని ఎదుట గొర్రెయు మౌనముగా ఉన్నట్లు అతడు నోరు తెరవలేదు. అన్యాయపు తీర్పు నొందిన వాడై అతడు కొనుపోబడెను, అతడు నా జనుల అతిక్రమం బట్టి మొత్తబడెను కదా. కనుక ఆయన యేసుక్రీస్తు అనుభవించేటువంటి ఈ శ్రమ ప్రజలందరి యొక్క పాపములు ఆయన మీద పడినప్పుడు, ఆయన అనగా తండ్రిన దేవుడు ఈ పాపములన్నీ ఆయన మీద మోపినప్పుడు ఆయన శిలువ రక్తం కార్చడానికి శిలువ ఎక్కాడే కానీ ఆయన చేసిన అపరాధములను బట్టి కాదని యెషయా యేసుక్రీస్తు పుట్టక ముందే 700 సంవత్సరాల ముందే ఆయన ప్రవచనాన్ని చెప్పాడు. ప్రియమైన దేవుని బిడ్డలారా, కనుక ఆ రెండవ మాటలో ఒక నిశ్చిత ఉంది, ఒక క్షమాపణ ఉంది, ఒక సమాధానం ఉంది, ఒక ఆశ్రయం ఉంది. కనుక రెండో మాటలో మనము ఈ విధమైనటువంటి ఆశీర్వాదాలు మనము పొందగలుగుతున్నాం. దేవుడి వాక్యంను దీవించునుగాక. ఆమేన్. ప్రార్థన చేసుకుందాం. ప్రేమగల తండ్రి, పరిశుద్ధుడా, నీకు వందనాలు, స్తుతులు, స్తోత్రాలు. 7 మాటలు చెప్పాలనుకున్నావు కానీ సమయం లేని కారణం చేత ప్రభువా, నీవు ఇచ్చినట్టు 2 మాటలను బట్టి
ప్రపంచానికి నువ్వు అనుగ్రహించినటువంటి క్షమాపణ, ప్రపంచానికి నువ్వు అనుగ్రహించినటువంటి సమాధానం, ప్రపంచానికి నువ్వు అనుగ్రహించిన నిశ్చయత, యేసుక్రీస్తులో రక్షణ సమాప్తమైనదని, యేసుక్రీస్తులో రక్షణ అందరికీ దొరుకుతుందని, ఎవరైతే ఆయనను విశ్వసించి ప్రార్థిస్తారో వారందరికీ పరదేశ చోటున్నదని, ప్రతి పాపాన్ని క్షమించడానికి తండ్రితో నువ్వు మొరపెట్టుకున్నావని ప్రతి ఒక్కరు తెలుసుకున్నట్లు మీరు ఇచ్చిన కృపను బట్టి వందనాలు, స్తుతులు, స్తోత్రములు. నీ చిత్తములో ఇంతవరకు మాకు అనుగ్రహించిన ప్రతి ఆశీర్వాదం కొరకే నీకు వందనాలు. ప్రతి ఒక్కరి వాక్యం ద్వారా ఆత్మీయ మేలులు పొందినట్లు సహాయము దయచేయమని యేసయ్య నామమున అడుగుచున్నాము తండ్రి, ఆమేన్. ప్రియమైనటువంటి దేవుని సంగమా, మనకు ప్రతి శుక్రవారము 3 గంటలు దేవుని మందిరంలో కూర్చొని దేవుని ప్రార్థించడం మనకు అలవాటు. ఇవాళ మనం ఎంత బాధపడుతున్నామంటే, మనం 3 అవర్స్ దేవుని మందిరంలో లేకపోయామే, 7 మాటలు మనం వినలేకపోయామే అని చాలా బాధ మీకు ఉండొచ్చు, నాకు కూడా ఉంది. అయినప్పటికీ దేవుడు మనకిచ్చిన సమయాన్ని బట్టి దేవునికి స్తోత్రం చెల్లిద్దాం. ఎందుకంటే అసలు లేకుండా ఉండడం కంటే దేవుని యొక్క వాక్యం వినడం అనేది గొప్ప ఆశీర్వాదం. కనుక ఈ రీతిగా మనము దేవుని సన్నిధిలో కొంతసేపైనా కుటుంబంతో కలిసి దేవుని యొక్క వాక్యం వినడం గొప్ప ఆశీర్వాదకరంగా నేను భావిస్తున్నాను. ఎట్టొచ్చి మనం జ్ఞాపకం చేసుకోవాలి, ప్రభుత్వం యొక్క ఉత్తర్వులను బట్టి 29 ఆదివారం అయితేనేమి, 5వ తేదీ ఆదివారం అయితేనేమి, 10వ తేదీ శుక్రవారపు ఆరాధన అయితేనేమి, 12వ తారీఖున ఈస్టర్ సండే ఆరాధన అయితేనేమి మనము చేయలేకపోతున్నాం. ఈ యొక్క కరోనా వైరస్ సందర్భంగా లాక్డౌన్ ప్రకటించారు కనుక మనం దాన్ని ప్రోత్సహిస్తున్నాం, దానికి మనం లోబడి ఉంటున్నాం. మన కుటుంబాలతో మన గృహంలో మనము చేరి దేవుని ఆరాధించుకున్నటకు దేవుడిచ్చిన కృపను బట్టి కూడా దేవునికి స్తోత్రములు చెల్లిస్తున్నాం. అందుచేత ఈ రీతిగా మీడియా ద్వారా మిమ్మల్ని ఈ రీతిగా కలుసుకున్నట్టుకు దేవుడు మనకిచ్చినటువంటి సందర్భాన్ని బట్టి, మీడియా వారిని బట్టి దేవునికి స్తోత్రాలు చెల్లిస్తూ మీడియా వారికి కూడా నా కృతజ్ఞతలు తెలియజేస్తూ ఉన్నాను. అయితే మీకు చిన్న సలహా ఏంటంటే, మనము కానుకలు సమర్పించుకుంటున్నాం దేవునికి. ఆ కానుకలు మనం సమర్పించుకుంటున్నప్పుడు అది దశమ భాగాలు అయితేనేమి, కృతజ్ఞత కానుకలు అయితేనేమి, స్వేచ్ఛార్పణలు అయితేనేమి, ప్రథమల ఫలములు అయితేనేమి, మొక్కుబడి కానుకలు అయితేనేమి, ఏదైనా కూడా మీరు దేవునికి సమర్పించే సమయము ఆరాధన లేవు. అయినప్పటికీ గూగుల్ పే ద్వారా కానీ, ఫోన్పే ద్వారా కానీ మీరు మీ యొక్క కానుకలను సమర్పించగలరు. కనుక దాని నెంబర్ నేను తెలియజేస్తున్నాను. అదేంటంటే, నెంబర్ బాగా గుర్తుంచుకోండి, 72 88 97 01 26. మళ్ళీ ఒకసారి గుర్తు చేస్తున్నాను, 72 88 97 01 26. ఈ నెంబర్కి మీరు పే చేయొచ్చు. దేవుడు మనకిచ్చిన సంఘ కాపరులు, సువార్థికులు, బైబిల్ స్త్రీలు వారు చేసినటువంటి పరిచర్యను కూడా మీరు జ్ఞాపకం చేసుకోవాలని నేను మీకు మనవి చేస్తున్నాను. కానుకల కొరకు ప్రార్థన చేసుకుందాం. ప్రేమగల తండ్రి, పరిశుద్ధుడా, మహోన్నతుడా, నీకు వందనములు, స్తుతులు, స్తోత్రములు చెల్లించుకుంటున్నాం. అయ్యా, మేము ఒకరినొకరు చూచుకోకపోయినప్పటికీ మీడియా ద్వారా మేము అందరినీ కలుసుకున్నటకు, అయ్యా నీ వాక్యము మేమందరం వినుటకు మీరు ఇచ్చినటువంటి కృపను బట్టి వందనములు, స్తుతులు, స్తోత్రములు చెల్లించుకుంటున్నాం. ఈ సంఘ పరిచర్య గొప్పది కనుక ఈ పరిచర్యలో ప్రభా కొనసాగుతున్నటువంటి సంఘ కాపరుల కొరకు, మా బ్రాంచి సంఘ కాపరుల కొరకు, సువార్థికుల కొరకు, బైబిల్ స్త్రీల కొరకు మేము ప్రార్థిస్తున్నాం. వారి పరిచర్య కొరకు ప్రార్థిస్తున్నాం. వారి యొక్క కుటుంబ పోషణ అయా మా మీద ఉన్నది కనుక మేమందరము కూడా నా తండ్రి నీ అందు విశ్వాసముతో అయా కానుకలు ఇచ్చి ప్రభువా నిన్ను స్తుతించి నిన్ను గణపరిచి వారు చేస్తున్న పరిచర్యను ప్రోత్సహించుటకు మేము ప్రతి హృదయాన్ని మీరు తెరిచినందుకే వందనాలు, స్తుతులు, స్తోత్రాలు. వారిచ్చిన కానుకలంటేనే ప్రభా మీరు దీవించండి. రాబోయే దినాల్లో ప్రభా వారిని వారి కుటుంబాలు బిడ్డలు అందరూ రక్షింపబడి ఎత్తబడి రొమ్మును ఆనుకునేటట్టు కృప చేయమని, ఈ కానుకలని సేవలు వాడటం కృప చేయమని యేసయ్య నామములో అడుగుచున్నాము తండ్రి, ఆమేన్. మన పరమ తండ్రిన దేవుని యొక్క ప్రేమైన కృపైన సమాధానం మనకు మన కుటుంబాలకు పరిచర్యకు సదాకాలము తోడై కాపాడునుగాక, ఆమేన్. హల్లెలూయా. ప్రియమైన దేవుని సంగమా, మీకందరికి కూడా మరొకసారి శుభాలు తెలియజేస్తూ జరుగుతున్నటువంటి ఈ యొక్క కరోనా వైరస్ సందర్భంగా 2 సూచనలు మీకు తెలియచేయాలని చెప్పి సంఘ కాపరిగా నేను కోరుతున్నాను. మరి గవర్నమెంట్ వాళ్ళు ఇచ్చినటువంటి ఆదేశాల మేరకు సెల్ఫ్ లాక్డౌన్ అనేది మనం చేస్తున్నాం. ఎవరికి వాళ్ళే వారి కుటుంబాన్ని నియంత్రించుకొని బయటకు రాకుండా ఉండాలని మరి మనవి చేస్తున్నాను.
ఎందుకంటే మీరు బయటికి వెళ్లకుండా ఉండడానికి మంచిది, అలాగే బయట వాళ్ళు కూడా మన ఇంటికి రాకుండా ఉండడం కూడా మంచిది. కనుక అనవసరంగా ఎవరు బయటికి వెళ్లకుండా చూసుకోండి. ఈ లాక్డౌన్ అయ్యేంత వరకు మనము సహకరిద్దాం, మన యొక్క కుటుంబాన్ని కాపాడుకుందాం, మన సమాజాన్ని కాపాడుకుందాం, మన దేశాన్ని, మన ప్రపంచాన్ని కాపాడుకుందాం. కనుక ఈ విషయాలు మీరు చాలా జాగ్రత్తగా మీరు ఫాలో అవ్వాలని కూడా నేను కోరుతున్నాను. అలాగే మీరు ఒకవేళ మీరు బయటకు పోకూడదు, ఒకవేళ పోతే వచ్చేటప్పుడు మీ చేతులు శుభ్రంగా సోపుతో కనీసం ఒక 20 సెకండ్లైనా శుభ్రంగా కడుక్కోవాలని మనవి చేస్తున్నాను. ఆ చేతులతో ఎవరిని తాకకుండా ఉండాలని కూడా నేను జ్ఞాపకం చేస్తున్నాను. కనుక మీకు ఈ యొక్క సూచనలు తెలియజేస్తూ దేవుని యొక్క వాక్యాన్ని 2 నిమిషాలు మనము 2 వాక్యాలు చదువుకుందాం. అదేంటంటే, రాత్రి వేళ కలుగు భయమునకైనను, పగట వేళ ఎగురు బాణమునకైనను, చీకట్లో సంచరించు తెగులునకైనను, మధ్యాహ్నమందు పాడుచే రోగమునకైనను నీవు భయపడకుందువు. నీకు ఏ అపాయము రాదు, ఏ తెగులు నీ గుడారమును సమీపించదు అని చెప్పినటువంటి వాగ్దానాన్ని నమ్మి చిన్న ప్రార్థన చేసుకుందాం. ప్రేమ గల తండ్రి, పరిశుద్ధుడా యేసయ్య నీ పరిశుద్ధ నామానికి వందనాలు. పరిశుద్ధాత్మదేవ, నీవు రాసినటువంటి 91వ కీర్తనలో వచ్చినటువంటి వాగ్దానాలను బట్టి వందనాలు. ఏ తెగులు కూడా నీ గుడారము సమీపించదని చెప్పావు తండ్రి. ప్రపంచంలో తెగులను తీసివేయమని ప్రార్థించుకుంటున్నాం, ఎత్తివేయమని ప్రార్థించుకుంటున్నాం. నీకు అసాధ్యమైనది ఏది లేదు ప్రభు, నీకు స్తోత్రాలు. ప్రతి ఒక్కరూ స్వస్థపరచబడాలి ప్రభు. ఆయా ప్రతి దేశంలో ఈ యొక్క కరోనా వైరస్ సోకినట్టు ప్రతి ఒక్కరు కూడా స్వస్థత పొందుకునే సంతోషంగా సమాధానం ఉండేటట్టు కృప చూడమని మా అందరి ప్రార్థన అంగీకరించమని యేసు నామములో అడుగుచున్నాము తండ్రి. ఆమెన్. గాడ్ బ్లెస్ యూ.